สวัสดีตอนค่ำๆ มืดๆ พี่น้องเอ้ย ยังคั่วหมูยังบ่ทันแล้วเลย ให้น้องให้หยังออกมาคั่วให้ สาวพรกับบ่าวสุกผูกอันเมื่อผูกคอหมูขาย กับซุมน้องซุมอะไรลูกหลาน มาคั่วซอยจ้ะ ขอบคุณคนที่สั่ง แล้วก็นั่นนะ จะเป็นมื้ออื่นพุ้นเลยจั่งสิได้ไปส่งพี่น้องเอ้ย หมูก็ได้ มันค่ำคืนเดิกดื่นเลย ตอนนี้ก็สิ 2 ทุ่มแล้ว เพราะว่ามันก็ตั้งแต่ 3 โมงพุ้นแหละ แต่ว่าเพื่อเฮารอมาเพื่อต้มน้ำ โอ้ย พวกเนื้อมันก็อันนั่นไป สาวพรออกมาคั่วให้ เพราะว่าเพิ่นคั่วหมูขาย หมูเพิ่นเขาบ่เอาเลย ให้เพิ่นออกมาคั่วให้เบิ่งนำ บ่เป็นนะคะ บ่จักแยกชิ้นส่วน เนี่ย เนี่ย เอาให้เขาติ เนี่ย เอาบ่สุกไปกิน หมูมันสุกอยู่บ่ มันสุกอยู่บ่ ขาอิหยังคือ ขาหน้าคือขาหลัง แล้วยังอยู่บ่ขาหลัง ก็มีหมู่เพื่อนซอยคนละโล 2 โลนำอยู่พี่น้องเอ้ย ก่อนอื่นก็ขอขอบคุณพี่วันอีกเด้อจ้า ช่วยค่าหมูมาอีกแล้ว 2,000 ทุกรอบเลย ขอบคุณเด้อพี่วัน ขอให้สุขภาพแข็งแรง ร่ำรวย ร่ำรวย ที่คอยซัพพอร์ตมาโดยตลอดเนาะ ขอบคุณหลายๆ นี่ก็เอาซ้ำได้มาทุนมันคืนซะ ส่วนอีกหมูที่อันนั้นเหลือกับวันจันทร์นะแม่ค้าสิมาเอา ราคากับ 31,000 อ้าย เมื่อยเด้ ว่าเรื่องราคาหมูมาแล้วก็ได้ แต่ว่าอาหารเฮายังอยู่ดอก อาหารเฮายังประมาณ 10 กว่าสอบ ยายน่ะแฮง 30 อันนี้น่ะสวรรค์มา แต่ว่ามันมีตัวเจ็บขาเนี่ย แต่เขาสิเอาหรือบ่ละ เอามาจั่งมาสรุปเบิ่งว่ามันสิได้จักถุง จั่งมาอ่านรายชื่อผู้ซื้อนำเนาะ ทางบ้านอำมาลาเพิ่นก็นั่นอยู่ เบามีเพิ่นซื้อซอยอยู่ มาพี่น้อง สวัสดีเด้อพี่น้อง เอา หุงแต่เฮิงเลยยังบ่เข้า เฮ็ดพูดแล้วล่ะพี่น้อง ก็สิมาจัดสรรปันส่วนพี่น้อง บอกเขาแต่ละคนน่ะนอน นอนหรือบ่ สิเอาหมูไปส่ง เป็นพูด เป็นพูดพี่น้อง ก็ไม่แน่นอน ส่วนอันนี้ของบ่าวหมีพี่น้อง บ่าวหมีสั่งขาพี่น้อง ท่านใส่ตู้ สี่ขา มีสามทรงสามสั้น มีนงมีเนื้อพี่น้อง แล้วก็มีหนังนำ เครื่องนงเครื่องในก็มีพี่น้อง แต่ว่าส่งมื้อนี่มันก็บ่ทันล่ะพี่น้อง เขาก็สินอนเบิดละ ก็เลยสิเอาเข้าตู้เย็นไว้พี่น้อง จะเอาเข้าตู้เย็นไว้ ไว้ส่งมื้ออื่นพี่น้อง ส่วนในบ้านว่าสิหาส่งมื้อแลงนี่เลย บ่ฮู้ว่าเขานอนกันหมดหรือยังพี่น้อง หนัง มีแต่หนังบ่ 40 บาทพี่น้อง บักหลายมันพุ้น มักเฮ็ดแคบหมูเนาะ เอาไปเฮ็ดแคบหมูขาย คั่วกับพุ้นพี่น้อง หนังโล 40 สามชั้นก็โล 110 แม่นบ่ สามชั้นก็โล 110 เนื้อก็ 110 ส่วนเครื่องในโลละ 90 บาทพี่น้อง สี่ 3 โล นอนนอน เจ้าก็เขียนชื่อเขาติดใส่รถ เออ แล้วเอาไปขาย แล้วก็ขอบคุณพี่แล้วนะ พี่วันใช่ไหม ขอบคุณพี่วันหลายๆ เด้อครับ ที่อุดหนุนเนื้อเนาะครับ ช่วยเหลือน้องเนาะครับเนาะ ตลอดมาเลย ขาหลัง สาม โอ้ มีถุงใหญ่เนาะ เฮามื้ออื่นเฮาจั่งไปซื้อถุงใหญ่ไอ้นั่นโลด ขอแค่เจ้าก็เขียนชื่อเขาน่ะลงในถุงเนื้อนะ เขียนชื่อไว้โลด มันจะได้ฮู้ สิ้นสัน จักแล้วก็สิขา ขาพอดีเบิดแล้ว สันคอ สันคอก็ได้ไปสาม สันคอมี 3 โล เพราะว่าหมูมันตัวบ่ใหญ่ปานใด สันหลัง เสียง ใส่นี่เฮ็ดได้หลายใส่นี่ โอ้ สามชั้น ได้ ใส่บ่ นะ ใส่ เอาไว้เข้าปั่นกันไปโลด บ่ได้ขายกัน เขาถือแม่ แบ่งให้พ่อครัวซะ เอาขี้มันให้พ่อครัว พ่อครัวมันสบายจริงๆแล้ว เอาขี้ให้พ่อครัว เทื่อหน้าเขาสิมาคั่วให้บ่ บ่มีเหรอ เอาของมากินได้แต่ว่า อย่าไปว่าเทื่อหน้าเทื่อฮือได้ หืม เอาได้บัดได้ ข้อยก็หวังว่า ข้อยก็หวังว่าจั่งซั้นแหละอ้าย บ่มีไผอยากคั่ว เขียนชื่อไว้ เขียนชื่อเขาติดไว้ ติดไว้โลด เออ เอามา มันบ่มีถุงใหญ่แบบใส่รวมกันโลดเนาะ แม่ ของมันหนามันออกไปเลยบ่ โอ้ เขียนชื่อแล้วโลดติล่ะ กดกระตับ โนน เด็กใหญ่ไม่ใส่ อยู่ในห้องเขาบ่มีเหรอ มันได้ ไม้ 1 โล นี่พวกนี้พวกเลือกน้อง น้อง อุ้ย ได้ดำได้แดงได้ดำ เนื้อมันนะครับ ว่าครับนี่นะ เลือกได้แล้วนะ เนื้อแดงเลย ดำ อันนี้โค อันคออะไร นิสัยมันบ่ค่อยดี เบิ่งคือบริโภคเนี่ย คือว่าว่าฮู้ เอาเวลาเฮาหาเนาะ สังเกตว่าเวลาเฮาหาจะได้กิน ยืนฟังได้ยืนยืน ครับ แม่น ก้อย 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 ลำมอน สันคอ สันคอ ลำมอน ตอน 1 โลนึง เอาเลยเด้อ พวกใส่นะ ทุกเจ้านะ เพราะสามคนนะเจ้า พวกพุงยังเอาเนื้อโลดแดงนะ ลอนสามชั้น 2 โล มีเสี่ยวหล่อนบ่ มีเสี่ยวหล่อนแล้วนอนแล้ว เอาไปส่งแล้วเหรอ ลอน ปลาอูด ดินงาม งามสันใด มันได้จักโล จักสิ นับเบิ่งนี่ นับแต่พวกซี้น พวกอันราคาเดียว พญารัตน์ก็เอาได้ คนละโลหรอก เป็นวันแรกก็โลนึงซี้น ปลาอูด โลทงแน่มันลึกเด้ เอาถุงมาให้แน่ซ้อน เจ้าเขียนใส่ตัวทงซ้อนนี่มันบ่ลึก ลึกเลยแหละนั่นนะ แตก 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 เขียนชื่อนี่เขียนใส่ทงตัวที่ซ้อนมันจังบ่ลึก มันลึกเด้ ในกระสอบขยะได้ยินใส่มีอยู่บ่ แต่มันบ่ทันอันใส่ถุงใส่เลยอันนี้นะ จังมาใส่ใหม่ แต่ก็ได้ ป้อมสันคอ โลนี่คือสิบ่ได้ เออ สันคอใส่อันนี้ เจ้าก็เอาบ่ ใส่มาสันคอ คือได้แล้วก็ 4 โล แล้วก็ลุกมาจากเอาไปเก้า เดี๋ยวน้ำมันหมูอันนั้น ลบเบิดข่อยว่า เอามาซ้อนถุงจังหน่อย จังมาซ้อนถุง อัตติก็เอาบ่ แพง นับกิโลมันเบิ่งมันได้ 30-40 กิโล ว่าสิแล้ว นับแต่พวกอันราคาเดียวกันนะ พวกหนังพวกอะไร มื้ออื่นก็วิ่งส่งพี่น้อง มีถุงยางใหญ่ๆ บ่ บ่มี มีแต่ถุงน้อย ฮะ ๆ พ้อกันอยู่บ่พี่น้อง จะพ้อกันหรือเปล่า เฮงๆ เฮงๆ รับทรัพย์ อันเอานะคะ ลูกหลานมาซอยก็เอาก่อนค่ะ คนมาซอยก็เอา เพราะว่า เออ ช่วยกัน ช่วยกัน สิเมือแล้วเนาะพี่น้อง มื้ออื่นเฮาก็สิรอส่งพี่น้อง เจอกันมื้ออื่นเนาะพี่น้องเนาะ ไปแล้ว สวัสดีครับผม โลนี่บ่ได้เด้อ